Phung ajar siri belai no kirimasingcha lahar pajung badui thaka patimung Assam Agartala National Highway ni Teliamura thana bai khobjak Chakmaghat amchaio patimungo khoroksa borokni langma arimani koktwma saimankha, phiyaba tabukbo bini sinimung soi manyakho. Saimankha tangsal phungni eba aichukni dambrwi tamwi soni thamchi tamo jora Churaibari amchaini Agartala RK Nagar amchaio thangwi tongmani holong twijak TR051716 numberni malkhung, phiyaba Chakmaghat amchaio lamao malkhung butharwi tyre check khai tongmani. Tyre check khlaimani jora kisani yagulo TR061592 numberni mal twijak chikon malkhung doi phai pathor twijak eba holong twijak malkhung bwthakjago thuthai ribika haini bai patimungo bwskango kajak malkhung motorni logi kajak belaino sak dukmani arono patimung thaio langma sajubwi rikha. Patimungni koktwma mankheno horbothani tangbiringni bindirok patimung thaio phai mang kwchwi khochawi Teliamura bwkhakse sakhamnogo tlangwi thangkha. Chakmaghat. আপনি গাড়িটা যে রাখছেন, যে গাড়িটা, এটা এই সাইডে কি রাখছেন গাড়িটা? আমি মেইন রোডে আমি যাইতাম, আমি দাঁড়াইয়া খালি টায়ার চেক করছি। তো টায়ার চেক করার পার্কিং এর জায়গা তো এই জায়গাটা তো আছে। পার্কিং এ না, আমি তো, আমরা রানিং এ যাইতাম, খালি দাঁড়াইয়া নিজে লামিয়া টায়ার চেক করাত লাগছি, লাগিয়া এই মধ্যে পিছনে মারি। কটার সময় হয়েছে ঘটনাটা? এই তো, এখন তো আধা ঘন্টা হইতো না, আধা ঘন্টা হইব। খালি দাঁড়াইছি, দাঁড়াইয়া নিচে লামিয়া টায়ার চেক করাত লাগছি নিজে ড্রাইভার আমি। আর টায়ার চেক করতে সময় এই যে পিছনে মারিছে। আমার গাড়ি স্টার্টও আছিল, আমি স্টার্ট রাখিয়া লামিয়া টায়ার চেক করাত লাগছি। আপনি কোন জায়গা থেকে যাইতেছিলেন? আমি চড়াইবাড়িতে যাইতেছি। কই যাবেন? আমি যাইমু আর কে নগর, আগরতলা। মানে আপনার গাড়ি কিছু মানে জাস্ট থামাইছেন আপনি? হ্যাঁ, দাঁড়াইয়া খালি আমি টায়ার চেক করাত লাগছি। কিন্তু প্রত্যক্ষদর্শীরা তো কইতেছে যে গাড়িটা এখন থামানো আছে অনেকক্ষণ ধরে। আমি দাঁড়াইছি, দাঁড়াইয়া আমি টায়ার চেক করাত লাগছি। এই দাঁড়ানির মধ্যে, এই যে চেক করার মধ্যে আইয়া পিছনে মারিছি আর কি, দাঁড়া। এখন তো আমরা তো আর করার কিছু নাই। এখন দাঁড়াইল মানুষের মধ্যে আইয়া পিছনে যে আরেকজন মারে, তো আমরা কিতা করবো? আমি নিজের নিচে লামিয়া টায়ার চেক করা, আমি যদি ডাইন সাইডে থাকতাম, তো আমারে তো ভিতরে ঢুকাই দিল। এই জিমের পাশে সুপার মার্কেটে। তো মানে 4:30-এ বা 4:25-এ অ্যাক্সিডেন্ট হয়েছে। তো থামাইনা গাড়ির ভিতরে ছোট গাড়ি টাইনা মারা দিছে। কতজন ছিল গাড়িত? দুইজন আসলো। তো একজন মানে জায়গাতে স্পট ডেড। দোষটা কার? দোষটা তো এমনি মানে ছোট গাড়িটার দোষ নেই এমনি, মানে এটা ঘুমাইতে নামাছে, আর বড় গাড়িটার মানে তো এদিকে থামার জায়গা আসলো না, তো highway road, parking বানাই দিছে সরকারে, পার্কিং তো রাখতে পারে। মানে পুরোটা দোষই মানে বড় গাড়ি। গাড়ি চালকরা আসেনি মানে? হ্যাঁ, আছে। মানে ছোট গাড়ির? না, ছোট গাড়ির তো কইতে পারে না, ছোট গাড়ি তো এখানে আসলো, তো তারপরে যেন কই গেছে তার। কতজন মারা গেছে? একজন মারা গেছে, ছোট গাড়ি যে মারা গেছে। নাম টাম জানা গেছে নি? গাড়ির মালিক ইদে নি? হ্যাঁ। কারা কইছে গাড়ির মালিক ইদে নি? ওই ড্রাইভারটা কইছিল, শুনতে একজন অ্যাক্সিডেন্ট হয়েছে। ও, এই ড্রাইভারটা? তারপরে ড্রাইভারটা নিখোঁজ। পুলিশ আসেনি? না।